สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ สวัสดีครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ ร่มรื่นเสียเหลือเกินครับพี่น้องครับ วันนี้เราจะมาตำลาวข้ามโขงนะครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้องครับ กับเจ้าแม่ตะเคียนทองครับพี่น้องครับ จะมาจุดธูปมงคล จุดธูปมงคลเสี่ยงทาย หาแนวทางเพื่อไปฝากเอฟซีนะครับพี่น้องครับ ประจำวันที่ 23 23 เมษายน 2568 นะครับพี่น้อง ตำลาวข้ามโขง 2 ทุ่มครึ่ง สวัสดี มากับพ่อเดือน สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย ครับ ตลอดทั้งเอฟซีทุกท่านทุกคน พี่น้องลูกเต้าเหล่าหลานเฮาที่เข้าชมทั้งสองช่อง มื้อนี้ก็ได้มาที่ศาลเจ้าแม่ตะเคียนทอง ก็คืออยู่ที่วัดบ้านหนองอะคูนเนาะ ครับ ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษ ที่เพิ่นขึ้นชื่อลือนามว่า ที่ก็ถือว่าเป็น บ่เคยมาดอก ก็เป็น ถือว่าเป็นครั้งแรกแล้วนี่ พี่น้องมาขอมาหยังก็ได้โชคลาภ เออ ไป พี่น้องมาขอเพิ่นก็ได้โชคลาภ จนได้รำบวงสรวง จนได้มารำถวายพุ้นล่ะ ครับ แต่ได้มาจากหนองเนาะ เพิ่นได้ พ่อเชิญขึ้นมาอยู่ที่ เชิญขึ้นมาอยู่ที่วัด ครับ เพื่อให้พี่น้องเพิ่นได้ เสี่ยงโชค กราบไหว้ หรือว่าขอโชคขอลาภ ขอแนวทางนั่นล่ะ เพิ่นก็ แล้วเฮาก็เพิ่งมาครั้งแรกแล้วนี่ มื้อนี้ ครับ เลยอยากมาขอโชคลาภให้พี่น้อง ให้เอฟซีลองไปเบิ่ง พิจารณา เสี่ยงไป ช่วยกัน พิจารณาเบิ่งเนาะ พิจารณาเบิ่ง เพื่อว่าเจ้าแม่ตะเคียนทองเพิ่นอาจสิเมตตา หรือว่าสงสารพี่น้อง ครับ เอฟซีทุกท่านทุกคน เปิดโชคเปิดดวง เปิดโชคเปิดดวง หรือว่าเปิดการเงินการงานเนาะ เปิดโชคเปิดลาภ ครับ ให้เอฟซี ให้พี่น้องเฮาได้มีอยู่มีกิน เฮาก็มาตามขอพรขอโชคนำกัน ครับผม ตาม ตามมา แนวทาง ครับ ไปเช็คก่อน โอ้ย เย็นเย็น เดือนหัน เดือนหันมาต้องหันไปหน่อย ให้เห็นหน้า เดี๋ยวก่อน เอาไปเช็ค เออ นั่นละ สุดยอด เปิดน้ำแดงให้เพิ่นนำ นี่แหละแจ๋ว ครับพี่น้องครับ ตั้งจิตอธิษฐานขอพร ขอโชค ขอลาภ ขอให้กับพ่อเดือนนะครับพี่น้องครับ โอ้ย ลม ตัวปังๆ เลยครับเด้อ ถวายน้ำ ถวายไว้ ขอโชค ถวายน้ำก็ได้ ให้แม่น้ำเพิ่นก่อนเนาะ ครับ สาธุ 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 เอ้ย เจ้าแม่ตะเคียนทอง เจ้าที่เจ้าทาง เจ้าวัดเจ้าวาก็ดี สถานที่ศักดิ์สิทธิ์อยู่ตรงนี้ก็ดี ผู้ข้ามื้อนี้ขออนุญาตเข้ามาในสถานที่ตรงนี้ เพื่อสิ เปิดโชคเปิดดวง เปิด ขอโชคขอลาภ เปิดโชคเปิดดวง เปิดทางในการเงินการงาน หรือว่าโชคลาภให้กับเอฟซี ให้กับพี่น้องที่อยู่ต่างอำเภอต่างจังหวัด ก็ขอบารมีสิ่งศักดิ์สิทธิ์ หรือว่าเจ้าแม่ตะเคียนทอง อยู่ตรง ณ สถานที่ตรงนี้ ก็จงดลบันดาล เปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซีได้แจ้งเป็นจริงเด้อ สาธุ ตำลาวข้ามโขง 23 วันนี้ก็ได้ เมษายน น้ำแดงน้ำเปล่ามาถวายเจ้าแม่ ลาวข้ามโขงเนาะ ที่ 23 ครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ ตั้งจิตตั้งใจไปกับพ่อเดือนนะครับพี่น้องครับ อันนี้เป็นการขอครั้งแรกของพ่อเดือน ส่วนมากพ่อเดือนไปขอครั้งแรก ทุกหม่องจะเข้าครั้งแรกตลอดนะครับพี่น้องครับ อันนี้เราก็ได้มีโอกาสเดินทางมาขอเจ้าแม่ตะเคียนทองอีกครั้งหนึ่งครับพี่น้องครับ ลุ้นไปด้วยกัน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ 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 ครูบาอาจารย์ เจ้าแม่ตะเคียนทอง หรือว่าเจ้าที่เจ้าทางก็ดี เจ้าวัดเจ้าวา เจ้าป่าเจ้าเขาก็ดี เจ้าห้วยเจ้าฮ่อง เจ้าหนองเจ้าบึง หรือว่าสิ่งศักดิ์สิทธิ์ทั้งหลายที่อยู่ ณ สถานที่ตรงนี้ หรือบริเวณนี้ก็ดี มื้อนี้ผู้ข้าขออนุญาตเข้ามาในสถานที่อันศักดิ์สิทธิ์ตรงนี้ เพื่อสิมาขอโชคลาภ หรือว่าแนวทางโชคลาภลาวพัฒนาในวันพุธที่ 23 เมษายน 2568 นี้ ก็ขอคุณครูบาอาจารย์ หรือว่าหลวงปู่หลวงตา เจ้าวัดเจ้าวาก็ดี ภูมิวัดภูมิวาก็ดี ภูมิบ้านภูมิเมือง หรือว่าเจ้าที่เจ้าทางที่ปกปักรักษาแม่นางธรณี แม่นางคงคาเนาะ ที่อยู่ตรงนี้ก็ดี ก็ขอบารมีสิ่งศักดิ์สิทธิ์จงดลบันดาล เปิดทางเปิดโชคลาภ ให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้พี่น้องเอฟซีได้มีอยู่มีกิน ขอเพิ่งบารมีเจ้าแม่ตะเคียนทอง อยู่ตรงนี้ ก็จงดลบันดาลโชคลาภให้พี่น้องให้เอฟซีได้ สามตัวในธูปเล่มนี้เด้ ขอสามตัวในธูปมงคลเด้อ มื้อนี้ก็จะขอเสี่ยงทายเสี่ยงโชคด้วยธูปมงคล ขอเจ้าแม่ตะเคียนทอง จงเมตตาประทานพรโชคลาภให้พี่น้องให้เอฟซีเพิ่นได้มีอยู่มีกิน ได้มีโชคมีชัย มีชื่อมีเสียง ให้โด่งให้ดัง เข้าสามตัว ไทยเนาะ เข้าสามตัวตรงๆ พ่อเดือนก็จะซื้อชุดมา ถ้าว่าถวาย ได้โชคได้ลาภ เจ้าแม่ตะเคียนเมตตาโชคลาภให้สามตัวตรงๆ ก็สิได้ซื้อชุดไทยมาถวายให้เนาะ คันว่าได้สามตัวตรงๆ คันว่าเจ้าแม่ตะเคียนทองเมตตาประทานพรให้สามตัวตรงๆ เด้อเจ้าแม่เอ้ย จังใดก็ขอให้มีชื่อมีเสียง ให้โด่งให้ดัง ให้มีคนมาเคารพกราบไหว้ เพื่อขอพรขอโชคลาภ ขอแนวทางกับเจ้าแม่ตะเคียนอยู่ ณ สถานที่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ จงดลบันดาลเปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซี การเงินการงาน ธุรกิจต่างๆ ก็ขอให้เจริญเจริญรุ่งเรือง ขอบารมีผู้ฮู้ผู้เห็น ผู้ฮู้แจ้งเป็นจริง ก็จงดลบันดาลคุณครูบาอาจารย์ภูมิวัดภูมิวา ก็ขออนุญาตเด้อ เปิดทางเปิดโชคลาภให้ สาธุ สาธุ มาได้ฮู้ในธูปมงคล นั่นนี่ละ สิให้ตัวใดก็ขอให้ฮู้แจ้งเป็นจริง สาธุ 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 ธัมมังเปิด ธัมมังเปิด สังโฆเปิด ขอเปิดโชค เปิดลาภ เปิดดวง เปิดการเงินการงาน ขอบารมีสิ่งศักดิ์สิทธิ์ เจ้าแม่ตะเคียนทองที่อยู่ตรงนี้ก็จงเปิดทางเด้อ เปิดโชคลาภให้ลูกให้หลาน รับโชครับชัย ได้มีอยู่มีกิน ก็ขอบารมีจั่งใดก็สิ่งศักดิ์สิทธิ์ก็อย่าปิดอย่าบัง อย่าต้มอย่าตั๋วลูกเต้าเหล่าหลานเด้อ ขอสามตัวตรงๆ ถ้าหากว่าลูกหลานได้มีโชคมีชัยก็สิซื้อเสื้อผ้าเนาะ หรือว่าชุดไทยให้ มาถวายให้ มาให้กับเจ้าแม่ เพื่อเป็นค่าตอบแทนเนาะ ถ้าว่าได้รับโชครับชัยผู้ข้าเองก็สิได้ซื้อมาให้ ขอสามตัวตรงๆ เด้อล่ะเจ้าแม่เอ้ย จั่งใดก็ขอดลบันดาลเจ้าที่เจ้าทางแม่นางธรณี ผู้วัดผู้วาก็ดี ก็จงอนุญาตเปิดทางให้ข้าได้ฮู้แจ้งเป็นจริงในธูปมงคลเล่มนี้เด้อ สาธุ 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 บอกว่าพี่นี่เด้อ เออ นั่นนะ สอบถามพ่อเดือนนี่เป็นยังไงแน่มื้อนี้ ขอโชคขอลาภแม่ตะเคียนทอง มาขอมื้อนี้เนาะ มาบ้านนาคูนมื้อนี้ก็ถือว่าบ่เคยมา ถือว่าเป็นครั้งแรกนะ ถือว่าเป็นครั้งแรกเนาะ เออ ก็ถือว่าสงบเงียบสงัดดีเนาะ แต่ว่าก็เป็นแบบได้มาโดนละละ แต่หาบ่เคยได้ขึ้นมา ส่วนมากมาขอครั้งแรกนี่พ่อเดือนจะมักจะเข้า แต่ครั้งแรกนี่ถือว่า มันมักจะเข้าครั้งแรกนี่เข้าเนาะ ครับ แต่ว่าบ่ว่าจะไปหม่องใดนะ แต่ครั้งแรกเนี่ยถือว่ามันมีโอกาสสิเข้าอยู่เลข เพราะมันเคยได้อยู่ ครั้งแรกนี่ผมก็คิดว่าพอได้อยู่มั้ง ทำไมเพิ่นสิเปิดทางให้อยู่ดอก เปิดโชคเปิดดวงให้ เปิดโชคเปิดลาภให้เนาะ เออ เปิดโชคเปิดลาภ เปิดการเงินการงาน หรือว่าธุรกิจหยังก็เข้าไปเบิ่งไปเหลียว ให้พี่น้องให้เอฟซีเพิ่นได้ ไปลุ้นนำกันเนาะ เออ ไปลุ้นเบิ่ง นี่ของเราบ่เนาะ พี่น้องครับ มันเป็นตัวอย่างนอน น่าจะเป็น 4 ไหม ตัวเลข รอลุ้นตัวที่สองครับพี่น้องครับ ตัวแรกน่าจะเป็น 4 แต่ว่าเลขมันก็แตกให้เป็น 4 เนาะ เนาะ เพิ่นอยากให้เอาธูปเพิ่นเองบ่ เอาธูปอยู่นี่เลยบ่ เอาไปยังไง ตอนนี้บ่ค่อยจุด ธูป จุดไม่ได้เนาะ เอาดูก่อน แม่น มั่วเลยตอนนี้ 81 41 ครับพี่น้องครับ ลุ้นตัวที่สามต่อไป ตัวแรกน่าจะ ตัวสองน่าจะเป็น 1 เนาะ 41 แต่ตัวเลขหมุนอุยปุย หมุนเนาะ แต่ว่าบ่เอาก็ได้ดอก เอาใหม่ ขอใหม่ เอาตัวนี้ละ ยังไง ตัวของ ยังบ่ยัง เอาใหม่ก็ได้ ขอปู่เพิ่นใหม่ ถือว่าชัดเจนอยู่เนาะ 41 415 บ่ คืออยู่ว่าห้านั่น เนาะ งามงาม เอาตัวนี้ละ เอาตัวนี้ละเนาะ ถ้าเพิ่นสิให้เพิ่นก็ให้นะ แม่น ถ้าเพิ่นสิให้นี่จั่งใดมันก็ ถึงว่าบ่งามมันก็ ตัวเลขมันก็ให้ เฮาก็แนมเห็น แนมฮู้อยู่ดอกว่าเป็นเลขหยัง 415 เนาะ 415 แม่น ครับพี่น้อง เบิ่งเด้อ ลุ้นตัวที่สามพี่น้อง ลุ้นตัวที่สามไปนำกัน 15 ครับ 15 บ่ แม่น แม่น 5 ละ 5 เนาะ 415 ละพ่อเดือน เอา สรุปแล้วก็คือ 415 โอ้ เป็นเลขงามเลย ชุดนี้ถือว่าสวย 415 ครับพี่น้องครับ พิธีใหม่เบิดแล้วครับพี่น้องครับ 415 ครับพี่น้องครับ ชัดเจนเนาะ ครับ เดี๋ยวยังไงสักครู่หนึ่งจะให้พ่อเดือนมาสรุปให้ฟังครับพี่น้องครับ ครับพี่น้องเอฟซีครับ ตอนนี้ก็พ่อเดือนจุดธูปเสี่ยงทายมงคลเรียบร้อยแล้ว ก็ขอให้พ่อเดือนสรุปให้เอฟซีได้รับทราบนะครับ เชิญครับพ่อเดือนครับ ครับ ก็สวัสดีเอฟซีพ่อแม่พี่น้อง ผู้ที่ติดตามหรือว่าเข้ารับชมเนาะ มื้อนี้ก็ได้เดินทางมาหาเจ้าแม่ตะเคียนทอง อยู่ที่วัดบ้านหนองอะคูน ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษ เพื่อที่มาขอโชคลาภแนวทางลาวพัฒนา ตำลาวข้ามโขงเนาะ ตำลาวข้ามโขงในวันพุธที่ 23 เมษายน 2568 หรือว่าก็เป็นครั้งแรกที่ได้มา เพิ่งมานี่แหละ ก็ถือว่าครั้งแรกก็คงสิ เจ้าแม่ตะเคียนทองคงสิเปิดทางให้ เปิดโชคลาภให้พี่น้อง ให้เอฟซีเฮาได้ เข้าสามตัวตรงๆ เข้าสามตัวตรงๆ เด้อ เจ้าแม่ตะเคียนทองเอ้ย เข้า 415 สามตัวตรงๆ นี่ พ่อเดือนจะให้ชุดใหม่เลย ก็ถ้าได้สามตัวตรงๆ ก็สิได้ซื้อชุดไทยเนาะ มาถวายให้ดอก ครับ ชุดหนึ่ง จุดธูปมงคลก็คือได้ 415 415 ก็เลยจับคู่ให้ 15 45 แล้วก็ 41 เนาะ ก็คือสิครบอยู่ประมาณนี้ พี่น้องก็เบิ่งแล้วก็ ถ้ามักก็ตาม ถ้ามักก็ตามเด้อ บ่มักก็ผ่านไปเนาะ ผมเองก็ โอ้ ว่าเลขสิออกตัวใด บ่ฮู้แล้วว่าสิออกหรือบ่ออก สิออกตัวใด ผมก็บ่ฮู้ โปรดใช้วิจารณญาณในการรับชมเนาะ เป็นแนวทางให้เนาะ ครับ พี่น้องเฮาลองไปเบิ่ง ถ้าบ่มักก็เบิ่งซื่อๆ ก็ได้ บ่เป็นหยัง เบิ่งเพื่อความเพลิดเพลิน เบิ่งเพื่อความสนุกสนานไป เพลิดเพลินไป เพื่อเป็นแนวทาง เพื่อศึกษาไว้เนาะ ก็คือเฮาก็จักสิว่าจั่งใด ผมเองก็บ่ฮู้คือกันว่ามันสิออกหรือบ่ออก ก็มัน อย่างพี่น้องมักก็ตามเอา บ่มักก็ผ่านไปก็ได้ บ่เป็นหยัง ก็ถือว่ามักตัวใดก็ตัดเอา เลือกเอา เฮาก็ทำให้ดี พยายาม ที่สุดเนาะ อ้อนวอนพยายามขอเจ้าแม่ตะเคียนทอง หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ได้อยู่มีอยู่มีกินเนาะ ให้เอฟซีได้รับโชคแน่ ว่าได้อยู่ได้กิน หมดหนี้หมดสิน ครับ ไปนำกันว่า ผู้ที่ตกทุกข์ได้ยากก็ยังหลายเนาะ ในประเทศไทย ในนี่เฮายังมีทั่วทุกจังหวัดอะโลด ตกทุกข์ได้ยาก อยากให้เพิ่นได้มีอยู่มีกินแน่ ขอเจ้าแม่ตะเคียนดลบันดาล หรือว่าเจ้าที่เจ้าทางอยู่ตรงนี้ก็ดี สิ่งศักดิ์สิทธิ์ ผมว่าเนาะ พอได้ให้พี่น้อง ให้เอฟซีเฮาได้อยู่ดีกินดีเนาะ ให้พ่อเดือนให้พรเอฟซีนะครับ เนาะ ก็ขอสวัสดีเด้อเอฟซีพ่อแม่พี่น้องที่ติดตามช่องทั้งสองช่องในมื้อนี้เนาะ ก็ได้เดินทางมาหาแนวทางโชคลาภให้พี่น้องเอฟซีลองไปพิจารณาเบิ่ง ครับ ในลาวพัฒนาข้ามโขง วันที่ 23 พุธที่ 23 เมษายน 2568 ก็ตัวเลขก็คือ 415 ครับ พี่น้องก็พิจารณาซ่อยกันเบิ่งว่าเผื่อเป็นไปได้ เผื่อเจ้าแม่ตะเคียนทองเพิ่นอยู่ตรงนี้ เพิ่นอาจจะมีความเมตตาสงสาร ครับ ให้พี่น้องเฮาได้รับโชครับชัย ได้มีอยู่มีกิน ผมเองก็บ่มีหยังหลาย ก็มีแต่แนวทาง ขอภาวนาสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ จงดลบันดาล หรือว่านำไปเบิ่งไปเหลียวไปคุ้มครองปกปักรักษาพ่อแม่พี่น้องเฮา เอฟซีเฮาทุกท่านทุกคน จง สาธุ สาธุ ปรารถนาสิ่งใดก็ให้เพิ่นได้สิ่งนั้น ให้สมความตั้งอกตั้งใจเนาะ ก็ขอมีแต่ความสุขความเจริญ สาธุ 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 ขอให้ปังๆ เฮงๆ ที่นี่วิถีชาวบ้านและวิถีเรียบง่าย ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาตามแนวทางกับเจ้าแม่ตะเคียนทองนะครับพี่น้องครับ ให้ไปฝากกับเอฟซีประจำวันที่ 23 เมษายน 2568 นะครับพี่น้องครับ ที่ขาดบ่ได้เลยก็คือต้องขอขอบคุณเอฟซีนะครับพี่น้องครับ ที่มากดไลค์กดแชร์กดติดตาม เพื่อเป็นสะพานบุญให้กับท่านอื่นได้เห็นได้หยังนำเนาะ เออ เพื่อ ครับ เป็นสะพานบุญให้เอฟซี ให้ ต้องขอบคุณเพิ่นหลายๆ ขาดบ่ได้เลยคือเอฟซีนี่แหละครับผม แม่น ที่มาเบิ่งก็มากดแชร์กดไลค์เนาะ ให้กำลังใจเนาะ เออ ใจมา ขอให้ ตลอด เอฟซี มัน เข้าสามตัวเฮงๆ ปังๆ สามตัวตรงๆ เฮงๆ ปังๆ แม่น สวัสดีครับ ครับ สวัสดี สวัสดีครับ